হনো মাইয়াফুয়া যদি ফোন গরেদ্দে অয়, ভুলে আইয়ে দে এরি। ভুলক্রমে তিনর জাগাত ছয় দিয়ে, শিশু তলা আইয়ে। ও মা, তুঁই তো মনে গরো দে আঁই তো ফাইয়ি, লত ফাইয়ি তো। ইউন অইলদে লুচ্চা। লুচ্চা। নবীর তরিকা অইলদে, ইবার লই হতা ন হইবে। বিয়া গরি ফেলো। যারার বিয়ার বয়স অইয়ে, ফানকিহু মা তাবা লাকুম মিনান নিসা, ফানকিহুল আয়ামা মিনকুম ওয়াস সালিহিনা মিন ইবাদিকুম। আল্লায় হদ্দে, ফছন্দ গরি বিয়া গরো, চাই চিতি বিয়া গরো, তোঁয়াত্তে যেইল্লা লাগের এইল্লা বিয়া গরো। দুনিয়া ঠান্ডা অই যক গই, মাথা ঠান্ডা অই যক গই, শরীর ঠান্ডা অই যক গই, ইবারও ঠান্ডা অক, তোঁয়ারও ঠান্ডা অক। ইয়া মাশারাশ শাবাব, আল্লার রসুলে ফরমাদ্দে, ইয়া মাশারাশ শাবাব, মান ইস্তাতাআ মিনকুমুল বাআতা ফালইয়াতাজাওয়াজ। যারাত্তে বিয়ার বয়স অইয়ে, তোঁয়ারা বিয়া গরো। ফাইন্নাহু আগজ্জু মিনাল বাসার ওয়া আহসানু লিল ফারজ। বিয়া গরি ফেলাইলে চোখ ঠিক অই যাইবোই, ইয়ার চোখ ঠিক নাই। ওয়া আহসানু লিল ফারজ, দুই ঠেঙর মাঝে যে একটা শরমগা আছে, লজ্জাস্থান, দুনিয়া ফঅল অই গিয়ে দে জাগা ইয়ানর লাই। এই জাগা জমিনর লাই ন। দুই ঠেঙর মাঝে দি আছে দে ইয়ানর লাই। ইন পয়গাম্বরে হদ্দে। তইলে চোখ ঠিক অই যাইবোই, শরমগা ঠিক অই যাইবোই। ওয়া ইন লাম ইয়াস্তাতি, বিয়া এহন গরি ন ফারির। বিদেশত্তুন আইজো ন আই, দুবাইত্তুন আই ন ফারি, ফাইন্যান্সিয়াল ন অয়। ফাআলাইহি বিসসাওম, আল্লার রসুল হদ্দে তো রোজা থাকো। ফাইন্নাহু ফিজাউন, ফত্তিন রোজা থাকিলে শরীর ঠান্ডা থাকে, মানে রাতিয়া গরম অই যাইবো। দোষ নয়, হনো দোষ নয়। তরিকা। এবার যিবারে বিয়া গরি আইন্যো, ইবারে ভালোবাসো। ইবারে গোলাপ ফুল দিও। থ্রি পিস কিনি আনি দিও। ইবা যিয়ান ফছন্দ গরে ইয়ান আনি দিও। দুনিয়ার ঘর অই যাইবো দে বেহেস্তর নমুনা। গরি চঅ না। আঁরা তো জানি দে এক্কান। রাতিয়া উয়ারে ঘুম যাইর, বিয়ান বেলা বউরে ধরি কিলাইর। হুজুর নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, তোঁয়াত্তে শরম নাই নে? রাতিয়া যিবারে লইয়েরে ঘুম গেইয়ো, বিয়ানে ইবারে মারদ্দে। ইন বেগ্গিন সিরতুন নবী। মা দারাবা রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম শাইআন কাত্তু বিয়াদিহি ওয়ালা খাদামান ওয়ালা ইমরাআতান। আল্লার পয়গাম্বর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে জীবনত হনোদিন হাজর ফোয়া, হাজর মাইয়াফোয়া নিজর বিবিরে ন মারে, কাত্তু, হনোদিন ন মারে হদ্দে। ভালোবাসা, উয়া ফরর ফোয়া দেইলে, ফরর ঝি দেইলে ভালোবাসা উতলাই দে না, ঘরত আইন্না দে ইবারে ভালোবাসা না। হাদিস। রসুল করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম নিজর বিবি আম্মাজান আয়েশা রাদিয়াল্লাহু তাআলা আনহারে লই রুটি হার। বয়স হম, আম্মাজানর বয়স হম। তে এনগরি ফানি হাইয়ে। হযরত আম্মাজান আয়েশা রাদিয়াল্লাহু এনগরি ফানি হাইয়ে। হুজুরে চাই থাইক্কে। যিয়ত আয়েশা রাদিয়াল্লাহু তাআলা ঠোঁট বাইজ্জে, হুজুরে ফানি অদ্দক আছে দে ইয়ান, ইয়ত ঠোঁট বাজাইয়েরে হার। মাইয়াফোয়া সারা জীবন জামাইরে ফরিবো না। ইন তো আঁরাত্তুন নাই। আঁরা ঘরর বউরে তেনা, তেনা ফাড়া ফিঁদাইর। লাল শাড়ি ফরি যারগই দে ইবার ফিছে ফিছে দুঁরি। হাইচ্চত এইল্লা কেন হারাফ অই গিয়ে? হাইচ্চত হারাফ অই গিয়ে। ভালা অই যাগই। ভালা অই যাগই। ইয়া জোতা লই আইস্যি দে, ইন্দি রাখি দিয়ে জোতা, নিচে রাখতে ডরাইর দে। এর উঅরে তুলি আনি দি। কিয়া তো ইয়ত ফেলাই আইলে ন থাহের কিয়া? এডে কি বর্গফারাত্তুন আইয়েরে চুরি গইত্তে আইয়ের দে না ন? ই শিশু তলার মাইনষে চুরি গরিবো দে। আল্লাহওয়ালা নেককার মাইনষে গরিবো দে ন, চোরাইয়া টুপি মাথাত দি গরিবো দে। এন কই? এন কিয়া? ব্যাংকত টিয়া রাহি, আঁই রাইক্কি, অনে রাইক্কন, কলিমুদ্দি রাইক্কি, সলিমুদ্দিয়ে রাইক্কি, রহিমুদ্দিয়ে রাইক্কি। আঁই সুযোগ ফাইয়েরে একবারে তলা উদ্দা ভাঙিয়েরে বেগ্গুন লইয়েরে গেইগই। এবার আঁই নমাজ ফরির। মাইনষরে দান গরির। আল্লার সাথে ভন্ডামি নাই। লা ইয়াদখুলুল জান্নাতা শাখসুন গুযিয়া বিল হারাম। ইনর নাম সিরতুন নবী। শরীরর ভিতরে যদি এক ফোঁটা রক্ত হারাম দি তৈরি অয়, শরীর ইয়ান বেহেস্তত ন যাইবো। বাংলাদেশর মানুষ বেহেস্তত যাইবো কি নি আল্লায় জানে দে। ন ন ফাইবো আল্লাহ। আল্লাহ যদি হঅ দে আঁই জান্নাতুল খুলদ, জান্নাতুল মাওয়া, জান্নাতুল ফেরদৌসত আঁত্তু আরো মানুষ লর, জাগা হালি রই গিয়ে, বাংলাদেশত্তুন বোয়ালি সাব যাইবো দে। রাজগাঁও মৌলানা হেফাজতুর রহমান সাব যাইবো দে। গাঙ্গের বড়পীর সাব যাইবো দে। হযরত শাহ সুফি আব্দুল জব্বার সাব যাইবো দে। পটিয়া মানসার মুফতি সাব যাইবো দে। আঁটিজারি মানসার মুফতি আজম ফয়জুল্লাহ সাব যাইবো দে। আঁরা অনরা ঠাঁই ন ফাইয়ুম। কারণ আঁরা মানুষ দুই নম্বর। শরীরর ভিতরে রক্ত আছে দে 5.5 লিটার। আড্ডি গোস্ত আছে দে 70 কেজি, 60 কেজি। এক ফোঁটা রক্ত, এক টুকরা গোস্ত যদি হারাম দি তৈরি অয়, বেহেশতত ন যাইবো হন। দোয়া কবুল ন অইবো হনদিন। আঁরার দেশত অইয়ে দে কি জানো নি? আজীবন হাই, জোয়ান হালে এক্কেবারে ফেট ভরি হাই ফেলাইয়ে। বুড়া হালে সরি বরি যখন রিটায়ারমেন্টত গেইয়ে, লম্বা দাড়ি রাখি, জুব্বা গাত দি, মাদ্রাসা কমিটির সভাপতি, মসজিদ কমিটির সেক্রেটারি, ঈদগাহ কমিটির ক্যাশিয়ার, ঘর বাইন্ধে দিয়েন ফুরা হারাম। মন্ত্রীর বেতন হত? আঁই 1.5 বছর আছিলাম, আঁর বেতন হত? 1,05,000। ঘর বাঁধিত ফারিবা না, কিয়ামতর দিন পর্যন্ত 1,05,000 টিঁয়া বেতন ফাই। তেল খরচ টরচ বেগ্গিনি মিলিয়েরে আঁর অ্যাকাউন্টত জমা অইতো দে 1,67,000 টিঁয়া প্রতি মাসে। তো 1,67,000 টিঁয়া ঘরর খরচ নাই, গাড়ি ফ্রি, তেল ফ্রি, ঘর যিয়ান দোতলা ঘর দিয়ান free, electric free, gas free, আষ্ট জন পুলিশে ফাহারা দের, বেতন গভর্নমেন্টে দের, আঁর আছে আষ্ট জন, ইতারার বেতন গভর্নমেন্টে দের। চাই, 5 বছর মানুষ ক্ষমতাত থাহে, আঁরা তো 1.5 বছর আছিলাম দে। 30 বছর ক্ষমতাত থাইলে চাইরতলা ঘর বাঁধিত ফারিবা না? তো কেনে বাঁধো তুমি ঘর? আল্লাহরে জোয়াব দিবাল্লা তৈয়ার থাকো। ইন সিরতুন নবী, সিরতুর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। নেককার মানুষ অলর জোতা সিধা গরি দিয়ো। আল্লামা কাজী সানাউল্লাহ পানিপতি, ইবা বউত বড় হিন্দুস্তানর আলেম, তফসিরে মাজহারি লেইক্কে। মাদ্রাসার গুরা ফোয়া অলে ফরে, মা লা বুদ্দা মিনহু, উগ্গা কিতাব লেইক্কে, মাদ্রাসাত ফরায়। ইবা হঅদ্দে, নূরে মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম از سینهٔ درویشان باید جست، ফার্সি। نور مصطفی صلی الله علیه وسلم از سینهٔ درویشان باید جست. এলমর নূর, হেদায়তর নূর, কবরর বাতি, জন্নতর আলো, হনিক্কাত্তে যদি লাগে দে অয়, রসুলর সিরতর আলো, বাত্তি, টর্চলাইট ছাড়া আঁধারর ভিতরে আঁড়িত ফাইজ্জুম না? ন ফাইজ্জুম। তইলে দরবেশ অলর সিনাত্তুন ইবা লঅ। দরবেশ, হ্যাঁ। দরবেশ হড়ে থাকে? মাদ্রাসাত থাকে। এই মাদ্রাসাত যাইয়েরে দরবেশ তোয়াই বাইর গরো। আল্লার ডর আছে দে মানুষ ইবা তোয়াই বাইর গরো। আজিয়া আঁই, হালিয়া অনে, ফরুয়া আর একজন দুনিয়াত্তুন যাইবোই। দুনিয়া হালি অই যাইবোই। রাস্তা দি গাড়ি চলিবো, আঁই অনে ন থাইক্কুম। আঁই গত 6 মাস আগদি পাকিস্তান গেলাম সরকারিভাবে। ধর্মমন্ত্রী দাওয়াত দি ইসলামাবাদত ইন্টারন্যাশনাল সিরত কনফারেন্সত বক্তৃতা গরি। তারপর লাহোর গেই, পাঞ্জাব সরকারর দাওয়াতত লাহোর গেই। আলী হুজবিরি উগ্গা দরবেশ আছে, ইবার কবর জিয়ারত গইত্তাম গেই। আঁর মুয়ারে 18 জন পুলিশ দিয়ে, কমান্ডো। এক্কান গাড়ি দিয়ে দে, গুলি মারিলে গাড়ির ভিতর ন ঢুকিবো, বুলেট প্রুফ। পাকিস্তান পাঞ্জাব গভর্নমেন্টে দিয়ে দে। আলী হুজবিরি ইবা, ইবারে মাইনষে হঅদ্দে দাতা গঞ্জ বখশ। এক্কান হোনার মইধ্যে হযরত খাজা মঈনুদ্দিন চিশতি রহমতুল্লাহ আলাইহির এক্কান জাগা আছে, এডে 40 দিন জিকির গইত্তো। ইয়ান চাইলাম, রাতিয়া জিয়ারত গরি। এডে উগ্গা হতা লেহা আছে। گنج بخش فیض عالم، مظہر نور خدا، ناقصاں را پیر کامل، کاملاں را رہنما۔ হঅদ্দে গঞ্জ বখশ আলী হুজবিরি তেঁইর নাম। তেঁই আইস্যে দে আফগানিস্তান, ইরানত্তুন। মাজহারে নূরে খোদা, খোদার নূর ইয়ে জাহের অইয়ে, বহিঃপ্রকাশ ঘটেছে। নাকেসা রা পীরে কামেল, যারার চরিত্রর মধ্যে নকশ আছে, দুর্বলতা আছে, তারা এডে আইলে পীরে কামেল অই যাইবোই। আর পীরে কামেল অইলে জন্নতর ফথ ফাই যাইবোই। আরে বা, মাসের পর মাস লবণর ফানিত রুটি ভিজাই খাইয়ে দে। ইতারারে হদ্দে সাদেকুন, ইবা তো আইয়ো হডে আছে। বাজারত তরমুজ যিবা লাল অইয়ে, ইবা আঁরা তোয়াই বাইর গরি। ইলিশ মাছ যিবা ডিম অইয়ে, ইবা তোয়াই বাইর গরি। দরবেশ হডে আছে, তোয়াই বাইর গরো। ইবার জোতা সিধা গরি দিয়ো। আঁই আঁর উস্তাদ হযরত আল্লামা মাওলানা আব্দুল হালিম বুখারী সাব রহমতুল্লাহি আলাইহি ঠেং চিবি দি, আঁরারে ছোডত্তে ফরাইয়ে দে। ঠেং চিবি দি, মাইনষর সামনে চিবি দি। আঁই তহন কলেজর প্রফেসরি গরি, পিএইচডি গরি, মেডিত বইয়েরে হুজুরে ঠেং চিবি দি। যিবা নরম অই যাইবোই, ইবা উঅরে উডিবো। যিবা মনে গরেদ্দে আঁই তো উঅরে আঁডির, তো তলাত ফরি যাইবা গই। من تواضع لله رفعه الله। যিবা বিনয় প্রকাশ গরিয়ে, ইবা আসমানত উডিবো। আল্লায় যারে উঅরে তুলিবো, পৃথিবীর মানুষ বিরোধিতা গরি নিচে লামাই ন ফারিবো। আর যিবা নিচে ফরি যাইবোই, পৃথিবীর মানুষ বেগ্গুন মিয়াইয়েরে ইবারে উঅরে তুলি ন ফারিবো। لا ينفع ولا يضر أبدا। আল্লাহ যিয়ান চায় ইয়ান অইবো দে। আঁই উপদেষ্টা অইয়ি দে, 8ই আগস্ট শপথ লইয়ি, আঁই ন জানি। আল্লাহর ইচ্ছা অইয়ে দে। আজীবন দোয়া গরি দি। দোয়া যিবা গরিবা, ইবা বাতিল ন অইবো, কবুল অই যাইবো। ইবা সিরতুন নবী। চোগরে হেফাজত গরো, চোগরে মিক্কা গরি ফেলো। يغضوا من أبصارهم ويحفظوا فروجهم। চোগরে মিক্কা গরি ফেলো। যিয়ত লুঙ্গি ন খুলিবা, লুঙ্গি খুলিবা দে বউর সামনে। অন্য মিক্কা লুঙ্গি ন খুলিবা। কোরআন শরীফ, يغضوا من أبصارهم ويحفظوا فروجهم، يغضضن من أبصارهن ويحفظن فروجهن। আল্লাহর রসুলে হদ্দে, ও ইমানদার মাইয়াফোয়াল, চোখ মিক্কা গরি ফেলো, শরমগারে সেভ গরো। উঅরে, ফয়সালা অদ্দে উঅরে। 6 তারিখ, 7 তারিখ বোধ হয়, না 6 তারিখ, 7 তারিখ। কিছু বন্ধু বান্ধব আঁরে ফুলর মালা, ফুল, মিষ্টি লইয়েরে আইস্যে। অ বাজি, ফুল কিল্লাই আইন্যো? হদ্দে আঁরা অনরে উপদেষ্টা গরিবাল্লাই চেষ্টা গরি, অনর গান ফয়সালা অই গিয়ে। ও মা, এদিন তো রাজনীতি তো বেশি ফেঁজর মামলা। হারে হনে ডিঙ্গেইয়েরে উইত ফারে। আঁর তো হনো জ্ঞান নাই, হনো টেনশন নাই। আচ্ছা, ঢাকাত্তু ফোন গরি কি, হদ্দে আঁরা অনর নাম দি, আর জনে ফোন গরি, হদ্দে আঁরা নাম দি। আর্মি অনর নাম লই গিয়ে, অমুক লই গিয়ে, তমুক লই গিয়ে। আঁর কিছু বন্ধু বান্ধব হদ্দে অনে 8 তারিখ হদ্দে ঢাহা আইযন গই। আঁই 8 তারিখ তো শুক্রবার, জুমা আছে। হদ্দে জুমার কেউরে দায়িত্ব দিয়ন না। বিয়ান বেলা ঢাহা গিয়ে, আঁর উগ্গো বন্ধুর গাড়ি লই ভাটারা এক্কান মাদ্রাসা আছে, এডে হতক্ষণ ঘুম গেলাম, ভাত খাইলাম। মহতমিম সাবে হদ্দে চলন না, রাতিয়া শপথ অয়, আঁরা এক্কানা উক্কে উজু যাইয়ে না। চাই আইয়ুম, বেগ্গিন আল্লাহর হুকুম ন নে? বিয়ান বেলা প্রফেসর ডক্টর ইউনূস সাব আইস্যে প্যারিসত্তুন। মাহফুজ ভাই, ইবা উপদেষ্টা আছিল, মন্ত্রী আছিল, তথ্য মন্ত্রী। ইবা আঁরে ফোন গরি হদ্দে এয়ারপোর্টত আইয়ন, প্রফেসর ইউনূস সাব আইয়ের। আঁই যাইতে যাইতে ইউনূস সাব আইয়েরে গিয়ে, দেহা ন অয়। প্রফেসর ইউনূস সাব চট্টগ্রাম বিশ্ববিদ্যালয় ইকোনমিক্সর প্রফেসর, আঁরা চট্টগ্রাম বিশ্ববিদ্যালয়র ছাত্র। আঁর লয় তিয়াঁর লয় হনোদিন দেহা ন অয়। আঁইও তিয়াঁরে ন চিনি, তিয়াঁও আঁরে ন চিনে। ইন বেগ্গিন আল্লাহর ইচ্ছা। تؤتي الملك من تشاء وتنزع الملك ممن تشاء। আল্লাহ যারে চায় ক্ষমতাত বওয়ায়, আল্লাহ যারে চায় ক্ষমতা লামাই ফেলায়। وتعز من تشاء وتذل من تشاء। আল্লাহ যারে চায় ইজ্জত দে, আল্লাহ যারে চায় বেইজ্জত গরে। আল্লাহ যদি হনিক্কারে বেইজ্জত গরিবার সিদ্ধান্ত লদ্দে অয়, গুরা ফোয়া লাগাই দিবো ফিছদি। খবরদার, খবরদার। হনো মিক্কা যাইবার সমত ব্যাগ লই দাড়ি ন উডে দে ফোয়া ন নিবা। চার দোয়ানত বই দাড়ি ন উডে দে ফোয়ার লয় গোস্ত পরোটা ন হাইবা। আল্লায় তোঁয়ারে যে হনো সমত বেইজ্জত গরি দিত ফারে। খবরদার, খবরদার। ইমাম আহমদ ইবনে হাম্বলর দরবারত উগ্গা মানুষ গিয়ে, মাসালা মাসাইল ফুছার লইবাল্লাই। ফুছার লই যারগই। ইমাম আহমদ ইবনে হাম্বল হদ্দে ইবা দুনিয়ার নামগরা ইমাম। চাইরজন ইমামত একজন ইমাম। মাসালা ফুছার লইতে গেইয়ে দে ইবারে হদ্দে, তুঁই ফোয়া উগ্গা লইয়েরে আইস্যো দে ইবা হন? হন জমানার হতা ইন? ইবা লইয়েরে ন আইস্যো। তো মানুষ ইবা হদ্দে, یہ میرے سگے بھانجے ہیں۔ হুজুর, ইবা তো আঁর ছোড বইনর ফোয়া। হদ্দে না, بات صحیح, হতা ঠিক। তুঁইও নেককার মানুষ, কিন্তু মাইনষে তোঁয়ারে সন্দেহ গরিবো। ফোয়া লই কা আঁডর? ফোয়া লই ন আঁডিবা। দাড়ি নইলে ফোয়া লই হনো হাতিলে নো টক। হতা ন হইবা। ইন বেয়ারাম গইল্লে অই। ইন সিরতুন নবী। পাক দামন। ঘুষ খাই, সুদ খাই, মুদ খাই অজর যারগই। আজীবন ঘুষ খাই, সুদ খাই, বিল্ডিং, গাড়ি, বাড়ি গরি, বুড়া হালে দাড়ি ডাড়ি রাখি অজর যারগই। হালাল টিঁয়া লই যারা হজ গরি, জীবনর সমস্ত গুনাহ মাফ। এ মানুষ হালি অইতে অজর যারগই। হালি 5500 গিয়ে অই, আজকে আরো যার। যার তাইবো। 78,500 জন যাইবো। ইনাই চুক্তি গরি দিয়ে আইস্যি দে। 90 ভাগ হাজ গরি দিয়ে আইস্যি। বর্তমান মন্ত্রী ফোন গরি আঁরে হইয়ে, হদ্দে অনে হাম তো আঁর মেইন গরি দিয়ে গেইয়্যুন গই। 78,500। ইবারে 8000 আনিল। আবার মন্ত্রী লই বৈঠক গরি, বউত দরবার গরি আবার 78,500 গরি দিয়ে। দলে দলে যারগই। হালাল টিঁয়া লই যারা হজত যাইবো, বিগত দিনর সমস্ত গুনাহ মাফ। حجة مبرور ليس له جزاء إلا الجنة। যার হজ কবুল অইয়ে, এই হজর বদলা জান্নাতুল ফেরদৌস। আজি যদি আইয়ে বুলি হবর ফাইয়্যো দে অয়, শিশু তলেদি ঢুকি ইন্দি যাইবো ইয়া, সদর হুজুর যাইবো। আল্লার পয়গম্বর হদ্দে, ইবারে ফথত ধরো। হজ গরি আইয়ের দে মানুষ ইবারে ফথত ধরো। فسلم, হাজি সাবরে সালাম দও। وصافحه, ইবার লই মুসাফা গরো। এন গরি আত ধরিবা দে, قبل أن يتفرقا, দোনো হাত আলাদা অইবার আগে জীবনর গুনাহ বেগ্গিন মাফ। ومره, ইবারে হঅ, অ ভাই, সিনার ভুতর হোঁরি আছে দে বউত দিন, চিকিৎসা গরির দে গম নঅর। অনে আঁল্লাই এক্কানা দোয়া গরন না আল্লার হাঁছে। ইবা শিশু তলত যদি আত তুইল্লে দে অয়, ইবার আত আল্লার দরবারত কবুল অই যাইবো। কিয়া? فإنه مغفور, ইবার গুনাহ মক্কা শরীফ মাফ অই গিয়ে। হালাল টিঁয়া। আঁই জীবনত হবার হজ গইর্গি? একবার, দুইবার, তিনবার হজ গইর্গি। এক পয়সা খরচ ন অয়। কিয়া খরচ ন অয়? আল্লারে হোয়া ফরিবো দে। আঁরা হইয়্যি না, আজি রাতিয়া হইয়্যি না। হইলে তিন্নান হাম আল্লারে হইলে আল্লায় আদায় গরি দিবো। এক, হজ গইত্তো মনে হঅর, টিঁয়া নাই, আল্লারে হঅ। ফোঁইত্তা হঅ, চোগর ফানি ফেলা, ও খোদা, কাবা শরীফ ন দেহাই কবরত নিবা না তুঁই? অনর হজর জিম্মেদারি আল্লার আতত। ও খোদা, বিয়া গইত্তো মনে হঅর, ঘর নাই, টিঁয়াও নাই। বিয়া গইত্তো দেরি অইলে গুনাত ফরি যাইয়ুম বা ফান লাগের। আল্লার জিম্মেদারি, অনর বিয়ার ব্যবস্থা গরি দেও। উগ্গা মাইনষে উগ্গা কিতাব লিক্কে, ছাবাই ন ফারের, এশাআত গরি ন ফারের, আল্লারে হঅ, আল্লায় ব্যবস্থা গরি দিবো। হইছো আজিয়া, ব্যবস্থা গরি দিবো। হারাম টিঁয়া লই যদি হনিক্কা হজত গেইয়ে দে অয়, ইন সিরতুন নবী। দুই নম্বরি মারি জাগা কিন্নে দে দুই হানি, দখল গরি দে ছয় হানি। ফাটি ডঁর, লাডি সোডা আছে, হাঁছে যাইতো ন দের কিয়ারে। হাজানা দে ইবা আই, ধান খাইদ্দে আঁই। এবার দাড়ি ডাড়ি যখন সাদা অইয়ে, বউ, ফোয়া, নাতি, মাতি বেগ্গুন লই হজত গেইয়ে গই। ইন আঁরার দেশত চলের দে। মক্কা শরীফ যাইয়েরে হইবো দে, لبيك اللهم لبيك، لبيك لا شريك لك لبيك، إن الحمد والنعمة لك والملك لا شريك لك। ইবা আজিরা। আল্লাহ ডাইক্কে দে, আজিরা দের দে। আল্লাহ যারারে ডাইক্কে, ইন বেগ্গুন হজত যাইয়েরে আজিরা দের দে। মক্কা শরীফর আসমানে যেতুক্কুন ফেরেশতা আছে, বেগ্গুনে উঁয়ারে ডাক মারে, লা লাব্বাইক লা সাদাইক। তোঁয়ার হাজিরা কবুল নাই। তোমার জন্য কোনো সুসংবাদ নাই। হাজ্জুকা মারদুদুন আলাইক। আল্লাহ তোঁয়ার হজ তোঁয়ারে ফেরত দিয়ে। হজ ফেরত দি ফেলাইবো দে। অতএব আঁরা সৎ জীবন যাপন, পবিত্র জীবন যাপন। আঁরা জিব্বারে হেফাজত গরিয়ুম, হারাম ন হাইয়ুম। পটিয়ার মুফতি সাব রহমতুল্লাহ আলাইহি কুতবে জামান হডে ওয়াজত গিয়ে দে এডে, এত বড় হাতাল মাছ মাথা আনি দিয়ে। তো হুজুরে ইয়ান হার, ইয়ান হার, শাক হার, মাক হার, দর দিয়ে দিবে, হুজুররে মাথা হাইতে হয়, হাতাল মাছর মাথা, তাজা ফইরু মাছ। তো হুজুরে জাইনতো চার দে, মাছ ইবা হডে ফাইয়্যো? হদ্দে হুজুর, ফইরুত্তুন তুলি দিরি। তো ফইর তোঁয়ার গা গায় না? হদ্দে না, আঁরা গুষ্টির শরিক অল। তো হজন শরিক আছে? এতজন শরিক আছে, 30 জন শরিক আছে, তো এইল্লা হাতাল মাছ 30 ফাইয়্যো না? হদ্দে না। তো তুঁই? হদ্দে ইতারারে হই। আচ্ছা, তোঁয়ারা হও, আঁই ন হাই। ইয়ানর নাম অইলদে দরবেশ। এইল্লা দরবেশ দুনিয়ার উপর আছে। দরবেশ। আঁই তিনবার মালয়েশিয়া যাই। উগ্গা দরবেশর লয় দেহা গইত্তাম দে। লক্ষ লক্ষ টিঁয়া হরচ গরি। আঁরার মাইনষে প্রেরিত গরি নের। হাদিয়া দের, তোহফা দের, টিঁয়া দের। মাইনষে আঁরে এনে টিঁয়া দের। অনরেও দিবো। উঅরে হওয়া ফরিবো দে। ও হোদা দে। আল্লাহুম্মা রযুক রিজকান ওয়াসিআন হালালান তাইয়্যিবান ইলমান নাফিআন আমালান মুতাকাব্বালান শিফাআন মিন কুল্লি দা। ইবা হওয়া ফরিবো। দি যাইবো, আঁরারে দি যাইবো। ইয়া কি আঁর ক্ষমতাত আছে নি, আঁই কি সুপারিশ গরি থাকিম না? আঁই 1.5 বছরে সারা বাংলাদেশত 500 উপজেলাত 60 কোটি টিঁয়া দি। মসজিদত দি, মাদ্রাসাত দি, এতিমখানাত দি, কবরস্থানত দি, মন্দিরত দি, শ্মশানত দি, খ্রিস্টান অলরে দি, বৌদ্ধ অলরে দি, যা আলাদা আলাদা বরাদ্দ। উগ্গা টিঁয়া আঁর পকেটত ন ঢুকে। তহন আঁরে মাইনষে হাদিয়া দিলে, মাইনষে মনে গরিবো ইবারে হাদিয়া দেদ্দে, উগ্গা ফরম লই যাই গরি কিছু টিঁয়া মঞ্জুর গরাইবার লাই। এহন তো নাই। এহন কে টিঁয়া দের? হালিয়ে দিলে তো। হ্যাঁ, ধরন, কোরবান গরন ফরিবো না তো। মসজিদত ইমামতি গইত্তাম, 16 বছর ছাড়ি দি। ইউনিভার্সিটিত ফরাইতাম, ইসলামিক ইউনিভার্সিটিত ছাড়ি দি। জিরি মাদ্রাসাত ফরাইতাম। ইয়া আবার জিরি মাদ্রাসাত যাইয়ুম। হাদিস ফরাইয়ুম, তিরমিজি শরীফ ফরাইয়ুম। আগামী বুধবারে তো যাইয়ুম। তো আল্লাহ হদ্দে, তোঁয়ার তো দুনিয়াত কোরবান ফত্যেক বছর উগ্গা গোড়া গরু দি কোরবান গরিবো, এ বছর গরা ন ফরিবো না? আল্লাহ গরিবো দে ব্যবস্থা। ওয়া মা মিন দাব্বাতিন ফিল আরদি ইল্লা আলাল্লাহি রিজকুহা। আল্লাহ হদ্দে, আঁই দিয়ুম দে রিজিক তোঁয়ারে। তুঁই আঁরে ডাকিবা, গুনাহ ছাড়ি দিবা। বলো ঘুম যও, বলো বেড়াইতে যও, নোয়া শাড়ি কিনি দিয়ে বুড়া বউরে জোয়ান বানাই ফেলো। আঁই দিয়ুম দে তোঁয়ারে টিঁয়া। আল্লাহরে হও। তিনবার হজ গর্গি। ফইল্লা বার গর্গি দে, উগ্গা বিদেশি সংস্থা আঁরে লন্ডন লই যাইতো চাই, city university of London. এডে কিছু টিঁয়া পাইছি, ইবা দিয়ে হজ গরি আইস্যি। ফরর বার সৌদি সরকারে আল্লামা সুলতান জৌক নদভী সাব সহ, এতে আঁর উস্তাদ, আঁর ফীর, আঁরে খেলাফত দিয়ে, হাদিসর এজাজত দিয়ে, তের উয়ারে এক পয়সা খরচ ন অয়, সৌদি সরকারর দাওয়াতত 12 দিনর লাই হজত গেলাম। শেষে বার গর্গি দে বাংলাদেশ সরকারর প্রতিনিধি হিসাবে, ডেলিগেশনর প্রধান হিসাবে হজ গরি আইস্যি। দেইক্কো নি, একবারও পয়সা খরচ ন অয়। অনত্তু পয়সা খরচ ন অয়। আজ রাতি আল্লাহরে হও, ও খোদা, আল্লাহর গছে চাই। রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর রওজা মোবারক জিয়ারত গরি কবুল অই যাইবো, কবুল অই যাইবো। আঁরা তো আল্লাহরে ন হইর, আল্লাহরে ন হইর। মানাকিবে আহমদ উগ্গা কিতাব আছে। দুনিয়ার নামকরা আলেম, ফকিহ, ইমাম শাফিঈ, ইমাম আহমদ ইবনে হাম্বল, তে বাগদাদত তের কবর আছে। তে আল্লাহরে হদ্দে, হনোদিন যদি মক্কা শরীফ যাইবার সুযোগ অয়, এহরামর হঅর ফিঁদি, সাদা হঅর ফিঁদি, আল্লাহর হালাঘর দেখিলে দোয়া গরিবা, কবুল। আজি অল ঘুরে দে তওয়াফ। ইবারে আরবিত হয় দে মাতাফ, তওয়াফর জাগা। এডে দোয়া কবুল অয়। হাজরে আসওয়াদ, হালা ঘর, হালা ফাত্তর, দোয়া কবুল অয়। মাকাম ইব্রাহিম, এক্কান জাগা আছে, ইব্রাহিম আলাইহিস সালামর ঠেঙ্গর ছাপ আছে, দোয়া কবুল অয়। ফাআর ইবার নাম সাফা, উবার নাম মারওয়া, এডে দোয়া কবুল অয়। মাঝখানে আজি অল দুঁরে দে, ইবারে হয় দে মাসআ, এডে দোয়া কবুল অয়। চোগর ফানি ফেলাই দোয়া গরিবেন, কবুল অই যাইবো। আঁই বউত বার আল্লার ঘরর দরজা ধরি দোয়া গরি। হনো দোয়া ফেরত ন অয়। হনো দোয়া। চোগর ফানি, দোয়া কবুল। আল্লাহ হদ্দে দরজা খুলি রাক্কি, লইন না নাই? ہم مائل بہ کرم ہے، کوئی سائل ہی نہیں، ন চাদ্দে কিয়া? দিতাম চাইর, ন লদ্দে। লোয়া ফরেদ্দে ফোঁয়াইত্তা, ফোঁয়াইত্তা ঘুম যার। লোয়া ফরেদ্দে ফজরত, ঘুম যার। ঠড্ডির ফারত যদি হদ্দে অয়, এক ট্রাক সোয়াবিন আইস্যে, মুফত দিয়ুম দে 5 লিটার, 5 লিটার গরি। শিশুতল অইতে ধরি দরবেশ পর্যন্ত মানুষ ঘুম যাইবো না? ন যাইবো। ঘুম ন যাইবো, এডে যাইবো। যে ঘুম যাইবো, ইতে ন পাইবো। যে চেতন থাকে ইতে পাইবো। ফইত্য রাতিয়া ফোঁয়াইত্তা আল্লার রহমত নিচর আসমানত আইয়েরে ডাক মারেদ্দে। هل من مسترزق، টিঁয়া ফুইসা লাইবো না হনিকাত্তুন? আঁই দিয়ুম, আইয়্যো। هل من مستغفر، گناہ معاف چاہنے والا ہے کوئی؟ গুনাহ মাফ চইন্যা কেউ আছো না? আঁই গুনাহ মাফ গরি দিয়ুম। আঁরা ঘুম, ঘুম। এদিনে ভিডিও দিলাম দে, হুজুর, উগ্গা জোয়ান হুজুর, আঁরা তো বুড়া অইয়ি। জোয়ান হুজুরে ওয়াজ গরে, টাইম শেষ অই গিয়ে। দুনিয়াত্তুন যাইবার টাইম শেষ অই গিয়ে। হদ্দে মাইক সরো, সকরাত শুরু অই গিয়ে। এইল্লা বই থাকি, অনরা দেইক্কোন, ভিডিও দেইক্কোন, এইল্লা ওয়াজ গরে। হদ্দে না মাইক সরো। মাইক সরাই ইয়ান গরি বই থাকি। চোখ টোখ এক্কানা স্থির গরি ফেলিয়ে, তারপর আস্তে গরি মাথা টেবিলর উঅরে রাইক্কে গেইয়ে। ইন শনি মঙ্গলবার ন লইলো। আঁরা আজি হয়তো তওবা গরি ফেলি। তওবা কি? আল্লাহ, আল্লাহ, তওবা ন। তওবা এক নম্বর, চোগর ফানি ফেলাই আল্লাত্তু মাফ চা ফরিবো। খোদা, যেদিন গুনাহ গইজ্জি মাফ গরি দিও। দুই, যতদিন বাঁচি থাইক্কুম আর গুনাহ ন গরিয়ুম, ন গরিয়ুম, আল্লার লগে ওয়াদা। গুনাহ গরি হাম যিন গইজ্জি, এ কাফফারা দিয়ুম। জমিন কিনি ফাঁচখানি, ঘুষ খাই, বেচি দিয়েরে যারাত্তু খাইয়্যি তারারে দিবা লাইবো। ইবার নাম তওবা। ইবার নাম তাওবাতান নাসুহা। يا أيها الذين آمنوا توبوا إلى الله توبة نصوحا। এইরকম তওবা গরিত ফাইল্লে গুনাহ ন থাইবো আর। التائب من الذنب كمن لا ذنب له। যারা তওবা গরে, গুনাহ শেষ, যাইবো গুনাহ। ইমাম আহমদ ইবনে হাম্বল একদিন বাগদাদত্তুন বাইর অইয়েরে গ্রামত গেইয়ে। ইরাক বউত বড় দেশ, বউত বড় দেশ। বাংলাদেশ তো, ইরাক বউত বড় দেশ, বউত দূরে গ্রামত গেইয়ে। বউত বছর আগর হতা, শত শত বছর আগর হতা। এক্কান মসজিদত তেঁই এশরর নামাজ ফরিল। ব্যাগর ভিতরে কিছু শুকনা হাবার আছে, খেজুর, কিশমিশ, ইন খাইয়ে। খাদেম আইয়েরে, দারোয়ানে হদ্দে, তুঁই হন? হদ্দে বাজি আঁই মুসাফির। হদ্দে এডে মসজিদত থাইত ন ফারে রাতিয়া। মানাকিব আহমদ কিতাবত আছে। তই বারান্দাত আইয়েরে বইস্যে। হদ্দে না, বারান্দাত তো থাইত ন ফারিবো। এডে মসজিদত থাহানর এজাজত নাই। হদ্দে আঁই বিদেশি মানুষ, হদ্দে না বাদ। তো বাদ দি আইয়ে। বাদ দি কিছু মুসল্লা আছে। শুক্রবার দিন মানুষ এক্কানা বেশি অয় দে। ইবা হদ্দে না, এডেও থাইত ন ফারিবো। একবারে এরিয়ার বাইরে যাইবো। আঁই তালা মারি দিলাম, আঁই রাতি আইস্যুম, আবার শেষ রাতি আইস্যুম দে, আজান দিবার লাই। তো একবারে বাদ দি তালা মারিয়েরে, মসজিদর বাদ দি মরুভূমি। তেঁই এক্কান রুমাল বিছাইয়েরে ঘুম গিয়ে। লেট্টে দিলে। উগ্গা মানুষ আইস্যে। আইয়েরে হদ্দে, من أنت؟ অ বাজান, অনে হন? হদ্দে বাজি আঁই উগ্গা মুসাফির। যাইদ্দে বউত দূরে। রাতি এন মসজিদত থাইকতো চাইলাম, ইবা তো থাইকতো ন দিলো। হদ্দে অনে আঁর ঘরত চলো। অনরে দেখতে তো দরবেশর ন লাগে। ইমাম আহমদ ইবনে হাম্বল। ও মা। কলিজা হাঁফি উডে ইমাম আহমদ বিন হাম্বলর হতা হইলে। ইবা আল্লাহর হাছে দোয়া গইজ্জে দে কাবা শরীফ। ও হোদা, বাগদাদত বিশির হাফি উগ্গা বুজুর্গ মানুষ আছে। ইবার হবরল্লা বাজাইয়া উগ্গা হবরর জাগা আছে, জাগান আঁরে দেও না। জাগা বাগদাদত সাদ্দে কাবা শরীফ। আঁই হতা ইয়ান বুঝাই চাইতাম চাইতে। জুমার দিন আসরর ফরে মাগরিব ফইয্যন্ত দোয়া কবুল অইবো। শেষ রাতিয়া দোয়া, আজি রাতিয়া দোয়া কবুল অইবো। কাবা শরীফর দোয়া কবুল অইবো। আল্লাহ কবুল গরি দিয়ে, বাগদাদ আইয়েরে মারা গিয়ে, তেরে হবর দিয়ে। 200 বছর গিয়ে, হবর আরগো করত দে। মরুভূমির মেডিত বালু, হবর ভাঙি। কাফনর হঅরর ভিতর ঠেং দেহা যার। 200 বছর বাদ। امانت کی طرح رکھا ہے زمین اپنے سینے میں، نہ ایک موئے سر کم ہوا اپنا، نہ ایک تار کفن بگڑا۔ 200 বছর হবরর ভিতর থাকি যদি হঅরর আঁশ ফচি ন যায়, এক্কান চুল ঝরি ন যায়, এক্কান দাড়ি ঝরি ন যায়। মেডি গিয়ে আমানত রাই দিয়ে দে, আল্লাহর দরবেশর আমানত। তে ইমাম আহমদ ইবনে হাম্বলরে দেখতে বুজুর্গ মানুষ, হদ্দে আঁর ঘরত চলো না, আঁর ঘরত থাইবো, লই গিয়ে। যিবা লই যার, ইবা এক্কানা ফর ফর, আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ আল্লাযী লা ইলাহা ইল্লা হুয়াল হাইয়ুল কাইয়্যুম ওয়া আতুবু ইলাইহি। ইস্তেগফার গরের। ইস্তেগফার মানে গুনাহ মাফ চঅন। তওবা মানে গুনাহত্তুন ফিরি আইয়ন। ইবা রাতিয়া লই যাইয়েরে তেরে হানা ফিনা হাবাইয়ে। বিয়ান বেলা ঘুমত্তু উঠি নমাজ ফরিগি। ফরিয়েরে যাইবোই। ইবা বিয়ান বেলা হতা হয়, মাঝখানে এক্কানা সময় ফাইলে মাত্তর, আস্তাগফিরুল্লাহ। ও হতা গুনাহ মাফ চাই দি। তে ইমাম আহমদ বিন হাম্বল মানুষ ইবারে হদ্দে, বাজান, হালিয়া রাতিয়া অনর লই দেহা অইয়ে এশারর ফরে, আজিয়া 10টা বাজি যারগই। দেইলাম দে অনে সব সময় ইস্তেগফার গরন, আল্লাহত্তু গুনাহ মাফ চঅন। হনো ফায়দা ফাইয়্যো না? হদ্দে ফাইয়্যি। আঁই যহন আত তুলি, আল্লাহত্তুন চাই, আল্লাহ আঁরে দান গরে। যিয়ান চাই ইয়ান দিয়ে, এক্কান জিনিস ন ফাই। কি ন ফো? ইমাম আহমদ বিন হাম্বলর লই দেহা গরিবাল্লা আল্লাহরে হই, আইজো সুযোগ ন অয়। হদ্দে আঁই ইমাম আহমদ বিন হাম্বল। আঁরে আল্লায় মসজিদর গুদামত্তুন ঠেলা মারিয়েরে, গর্দানা মারিয়েরে, গর্দানা মারি বারান্দাত দিয়ে, বারান্দাত্তুন উডানত দিয়ে, উডানত্তুন গেইটর বাইর গরি দিয়ে, তোঁয়ার লই দেহা গরিবাল্লা। দেইক্কো নি? দোয়া এনগরি কবুল অই যাইবো। আর বেয়াদবি গরিবা মা বাফর লই, উস্তাদর লই, ফঅল অই যাইবা গই, ফঅল অই যাইবা গই, হম বয়সত মরি যাইবা গই। হম বয়সত যাইবা গই দুনিয়াত্তুন, ফঅল অই যাইবা গই। خدمت استاد باید هم سبقانی مدام، لفظ را تحقیق خوانی تا شوی مرد کمال۔ উস্তাদর খেদমত গরা ফরিবো। উস্তাদ, মা বাফ, আন্দরে ফঅল অই যাইবা। এলমত্তুন মাহরুম অই যাইবা। বুজুর্গানে দ্বীন, আল্লাহর ওলি। ইতারার জুতা সিধা গরি দিও, ইতারার খেদমত গরো, খোঁজ খবর লও। হড়ে আছে তোয়াই লও, হড়ে ফা যার। আঁই মালয়েশিয়া তিনবার গেই। শাহ সুফি জুলফিকার নকশবন্দি হযরতে দিন এন্তেহাল অইয়ে। পাঞ্জাবত মারা গিয়ে, মোটা মানুষ। হাজার হাজার তে সারে। তই তেঁর হামরাত গেই। আঁই মেডিত বইয়েরে পাঞ্জাবি দে, তে পাঞ্জাবি, ঠেং মোটা, ডঁর ডঁর, ঠেং চিবি দে। তার আর কে নেই। আঁরে ফুছার লদ্দে অনে কি গরন? আঁই তো মোহতরম, আঁই তো এক্কান কলেজত প্রফেসরি গরি, ইউনিভার্সিটিত ফড়াই। হন সাবজেক্ট ফড়ান? তো আইজের কি? আঁই যাইবার সত হইদ্দে, হুজুর, এক্কা দোয়া গরি দন না। এক্কা দোয়া গরো না। আঁরা বেগ্গুনত্তুন দোয়া চাই। বড়, ছোড, মুরব্বি, বেগ্গুনত্তুন আঁরা দোয়া চাই। হার দোয়া আল্লাহর দরবারত কবুল অয়, আঁরা ন জানি। আঁরা ন জানি। তো তে আঁরে ইনতে তাহাতে কলব, ফরান তা দিয়ে তে। এনগরি ধরি, তিন্নো চিৎকার মাইল্লো। আল্লাহু, আল্লাহু, আল্লাহু। অইন্য ফারে না, ডাক ইবা আসমানত ফোঁইছ্যে। 8 তারিখ শপথ অইবো, এদিন বিয়ানে গেই। আঁর বন্ধু হদ্দে চলন না। আতিক্কা যদি অনরে ডাহে, চাইয়ো ইয়া। কমপ্লিটলি আনসার্টেইন, সম্পূর্ণ অনিশ্চিত। আঁরে ডাহনর হতা নয়। কিন্তু আঁর হোয়ালত রাইক্কে দে খোদায়। কাবা শরীফ যাইয়েরে আল্লাহত্তুন হইয়ি দে, খোদা ইজ্জত দঅ, সম্মান দঅ, মর্যাদা দঅ, টিয়া ফুইসা দঅ। টিয়া ফুইসা দঅ। ফুইসা তাইলে মন ফরত তায়। মন ফরত তায়। খুশি লাগে। জিকির গইত্তে মনে হয়। কোরআন শরীফ তেলাওয়াত গরিলে মনর ভিতরে খুশি দোঁরে। আর নইলে ফেডত ভাত ন তাইলে কোরআন শরীফ হালা গরি ন দেইবা। ফেডত ভাত নাই দে। কাদাল ফাকরু আন ইয়াকুনা কুফরা। আল্লাহর হাঁছে দোয়া গরি। তো গেই। গুলশানত যাইয়েরে জামত ফরগি, প্রাইভেট কারত আছিলাম। ওমা, মুহূর্ত অই যার গই। ইতারা যদি আঁরারে ফোন গরে, বঙ্গভবন শপথ, অয় না নয় ন জানি। তইলে আঁই যাতে যাতে তো মেলা শেষ অই যাইবো। লামিয়েরে স্কুটার লইলাম তিন্নান। চাই, তিনজনে তিন্নান। আঁর ফোয়া, আঁর আর উগ্গা মানুষ, আঁর বন্ধু মানুষ লই গেই। ফকিরাপুল ফোঁছি। গাড়ি আঁরগানো যানজটত্তুন ছুড়ি গেই। মাইনষে আঁরে ফোন গরে, হদ্দে, হদ্দে, অনর নাম টেলিভিশনত দেহার। আঁই দি কি দেহার? হদ্দে না, আজিয়া যারা শপথ লইবো এডে অনর নাম আছে। আঁই তো ন জানি। আঁরে তো হনিক্কা ন হয়। ফরে আজিজুল হক ইসলামাবাদী নাম আঁর এক্কো ছাত্র আছে। ইবারে আঁই 2 বছর ফরাইয়ি আল মুআসসাসাতুদ দিনিয়াত। ইবা আঁরে হদ্দে অনরে মন্ত্রিপরিষদ সচিবে ফোন গরে ন ফার। অনে মোবাইল ফ্রি রাখন। মাইনষে ফোন গরে দেরি। সাতটা ফোন গরি হদ্দে, আমি মাহবুব, বাংলাদেশ সরকারের মন্ত্রিপরিষদ সচিব। মহামান্য রাষ্ট্রপতি আপনাকে উপদেষ্টা নিয়োগ করেছেন। আজকে বঙ্গভবনে আপনার শপথ 8:30টায়। আমি গাড়ি পাঠাচ্ছি, আপনি কোথায় আছেন? ওর নাম্বার দিয়ে আঁর নাম্বার ওরে দিয়ে। মুহূর্তের ভিতরে ও গাড়ি লই আইস্যে। আঁই আঁর গানত্তুন নামি ইয়ানত উঠিলাম। ফথত রাস্তাত। আল্লাহর রাস্তাত্তুন ধরি চেয়ারত বোয়াই দে। চেয়ারত বইস্যে দে ইবারে দেশত্তুন দুঁরাই দে। ইবা মালিক উঅরে। আঁরা ইবার এবাদত গরি দে। إياك نعبد وإياك نستعين. हम आप ही की इबादत करते हैं और आप ही से मदद मांगते हैं. আঁরা আল্লাহ ইবার এবাদত গরি দে। আঁই আর জীবনত হনোদিন বঙ্গভবনত ন যাই। আঁর ছেলে যিবা চিটাং বিশ্ববিদ্যালয়র প্রফেসর, ইবারে লই। আঁরা যারা শপথ লইয়ুম, চেয়ারর মধ্যে বেগ্গুনর নাম আছে, 22 জন। এই ফইল্যা গেইয়ি দে, শপথ লইলাম। শপথ দুয়া, উপদেষ্টা মন্ত্রী হিসাবে শপথ, রাষ্ট্রীয় গোপনীয়তা রক্ষা গরিবার শপথ, শপথ দুইবার। শপথ অইয়ে, চা নাস্তা হাবাইয়ে। মন্ত্রিপরিষদ সচিব হদ্দে, স্যার, অনর গাড়িত পতাকা তাইবো, রাষ্ট্রীয় ফ্ল্যাগ তাইবো, সাতজন পুলিশ তাইবো, অনরে বাসাত লই যাইবো। আঁত্তু তো বাসা নাই। আঁই তো বিয়ান বেলা চট্টগ্রামত্তুন আইস্যি। আঁই তো অনে আঁর লাই হনো রেস্ট হাউস ব্যবস্থা গরি দঅ। তে ফোন গরিয়েরে বিয়াম, এই সরকারি দুইয়ান হামরা লই গিয়ে। লম্বা লম্বা হামরা, এসি ওয়ালা। 2 মাস এডে আছিলাম। ইন আল্লাহ এন গরি দিত ফারে দে। আঁরা আল্লাহরে নারাজ ন গরিগম। নারাজ ন গরিগম। উগ্গা আমল হই। ফজরর আজান দেওনর ফরে আঁরা মসজিদত যাই। যারাত্তে ধন লাইবো, দৌলত লাইবো, টিঁয়া লাইবো, ফুইসা লাইবো, সম্মান লাইবো, তারা যাইবা দে। আজান দিলে মসজিদত যাইবা গই। যাত্তুন লাগে। ন লাগে দে ইতাত্তুন যঅ গই। সুন্নত ফরি জমাতর আগদি যে টাইম আছে, 40 বার উগ্গা দোয়া ফরিবে। يا حي يا قيوم، لا إله إلا أنت، برحمتك أستغيث. يا حي يا قيوم، لا إله إلا أنت، برحمتك أستغيث. তইলে অনত্তে যা লাগের, হবরত কিছু লাগিলে ইয়ান ফাইবা, দুনিয়াত কিছু লাগিলে ইয়ান ফাইবা, বেহেশতত কিছু লাগিলে ইয়ান ফাইবা, হাশরর মাঠত লাগিলে ইয়ান ফাইবা। ইবা টাইম, ইবা অনর ঘরত যাইবান গই। তফসির ইবনে কাসির প্রথম খণ্ড লেহা আছে, এই বিশ্ববিখ্যাত তফসিরে লেহা আছে। বিছানাত যাইয়েরে আউযুবিল্লাহ বিসমিল্লাহ ফরি, সূরায়ে ফাতিহা, আলহামদুলিল্লাহ শরীফ, ওয়ালাদ্দাল্লিন পর্যন্ত ফরিবে। ইনকে শনি মঙ্গলবার লার না, বুঝা গেল তো জানাইয়া। ঠোঁট লারা ফরবে। এরপর আউযু বিসমিল্লাহ ফরি, সূরা ইখলাস, ওই কুল হুয়াল্লাহু আহাদ, ইবা পুরা ফরিবেন একবার। আগামী হাল রাত পর্যন্ত আসমানর মুসিবত আসমানত যাইবো, এই জমিনর মুসিবত জমিনত দফন অই যাইবো। তফসির ইবনে কাসির, ইন তো শনি মঙ্গলবার ন লার। আমল হম, বদলা বেশি। আল্লায় কুটি কুটি মাইনষরে হিসাব ছাড়া মাফ গরি দিবো। আঁরা আল্লার হাছে দোয়া গরি না, খোদা, আঁরারে বেহিসাবে জন্নত দান গরো। হিসাব লইলেও আসান গরি দিও। আল্লাহুম্মা হাসিবনা হিসাবান ইয়াসিরা। আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম একদিন মদিনার মসজিদত হদ্দে, আল্লায় 70,000 মাইনষত্তুন হিসাব ন লইবো। 70 মানে 70 ন। ইবা উগ্গা হতা হইয়ে দে, 70 মানে কুটি কুটি লাখ লাখ। হিসাব ন লইবো। হিসাব যাত্তুন লইয়ে ইতা আটকি যাইবো। ওকাশা নামে এক সাহাবী আছিল, হদ্দে, ইয়া রাসূলুল্লাহ, এই 70,000-র ভিতরে আঁর নামান ঢুকাই দেও না। আল্লারে হর হোদা, ওকাশার নাম 70,000-র ভিতর গছিল। আর উগ্গা সাহাবী থিয়াইয়ে, হদ্দে হুজুর, আঁরেও এক্কানা ঢুকাই দেও না। হদ্দে সাবাকাত বিহি ওকাশা, ওকাশা আগে ঢুইক্কে, তুঁই আল্লারে হইয়েরে যও। আল্লামা ইকবাল, আঁই আল্লামা ইকবালর কবর জিয়ারত গরি লাহোরত। ইন আঁরা মাদ্রাসাত ফরিবার সত্তে কিতাব ফইরগি দে। শেকওয়া, জওয়াবে শেকওয়া, বাঙ্গে দরাখত, পস চে বায়দ কর্দ, ইন আঁরা মাদ্রাসাত ফরিবার সত্তে ফইরগি। তের কবর জিয়ারত গরি। আঁই তের কবরত ঢুকি দিয়া বৃষ্টি অর বেশি। পাঞ্জাব পুলিশে guard of honour দি ভিতরে ঢুকে, ভিজি যারগি, ছাতি রাতি ধরি দো। এডে লেহা ফরে, মুয়ায়না লেহা ফরে, ইনো ফানি ফরে, টানি ফরে লেখি। তে হদ্দে, তু গনি আজ দু আলম মান ফকির। ও খোদা, আঁই অইলাম দে ফকির। অনে গোটা পৃথিবীর দুনিয়া আখেরাতর রাজা। তু গনি আজ হর দু আলম মান ফকির। আঁই ফকির, আঁই ভিক্ষুক। অনে দুনিয়া আখেরাতর বাদশা। রোজে মাহশর উজরহায়ে মান পজির। কিয়ামতর দিন আঁর যেদ্দিন গুনাহ আছে, অনে বেগ্গিন মাফ গরি দেও না। বউত মাইনষরে মাফ গরি দিবা, আঁরেও মাফ গরি দেও না। গর তু বিনি হিসাবম নাগুজির, আজ নিগাহে মুস্তফা পিনহা বেগির। আজ যদি কলম মারি ফেলাইয়ো দে অয়, হিসাব লইবা, হিসাব দিয়া ফরিবো। তইলে রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সামনে হিসাব ন লইয়ো। হুজুর শর্মিন্দা অই যাইবো, আঁর কেন উম্মত? এদ্দিন গুনাহ লইয়েরে কেন আল্লার দরবারত আইস্যো? আজ নিগাহে মুস্তফা পিনহা বেগির। হোনাহানে হিসাব লইবা দে, আল্লার রসুলর সামনে হিসাব ন লইবা। দেখুনি? আল্লামা ইকবাল রহমতুল্লাহি আলাইহি, সীমান্ত প্রদেশ, সীমান্ত প্রদেশর এক্কান হদ্দে, এহন নতুন নাম বদলি গিয়ে, আরেক্কান নাম অইয়ে খাইবার পাখতুনখা। আগে আছিল দে উত্তর পশ্চিম সীমান্ত প্রদেশ, north West frontier আছিল আঁরার ছাত্র জমানাত। এহন এর নতুন নাম অইয়ে খাইবার পাখতুনখা। এর উগ্গা মানুষ রাতিয়া স্বপ্ন দেইক্যে। আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে আসরর নামাজ ফরের, মানুষ ইবা এডে আছে। নামাজর টাইম, বেগ্গুন কাতারবন্দি অইয়ে। আল্লার রসুলে ফুছার লদ্দে, ইকবাল আইস্যে না? মাইনষে হদ্দে হুজুর ন আইয়ে। তো ডাহিলো, আইয়ো, নামাজর টাইম অইয়ে বুলি হঅ। হদ্দে আইস্যে। হমা দেইলাম দে ইবার চেয়ারা সুরত বেশি সুবিধার নয়। ইবাল্লা আল্লার রসুল অপেক্ষা কা গরে? ইন্নাল্লাহা লা ইয়ানজুরু ইলা সুওয়ারিকুম ওয়া আমওয়ালিকুম। আল্লাহ মাইনষর চেয়ারা উজু ন চাইবো, সম্পত্তি আছে না ন চার। বাল ইয়ানজুরু ইলা কুলুবিকুম ওয়া আমালিকুম। আল্লাহ অন্তর চাইবো দে, আমল চাইবো দে। আইস্যে, আইস্যে মাত্তর একামত হই নামাজ অই গিয়ে। ইবার ঘুম ভাঙি গিয়ে। ইবা মাইনষে তো ফুছার লদ্দে, ইকবাল নামে হনো মানুষ আছে না? হদ্দে ইবা বাঁচি আছে তো, লাহোরত। লাহোরত, ইবা সীমান্ত প্রদেশ লাহোর আইস্যে। আইয়েরে দরজা টিপ দি, খবর লইলে গিয়ে। হাজর মাইয়াফোয়া হদ্দে, অনে হারে চাইলান? হদ্দে এক্কানা আল্লামা ইকবালর দেহা গইত্তাম আইস্যি দে সীমান্ত প্রদেশত্তুন। হদ্দে বইয়ন, ফানি ঢালি দিয়ে, আল্লামা ইকবাল আইস্যে, আইস্যে মত্তর মানুষ ইবা চিৎকার মারি হাঁদি উইট্যে। আল্লামা ইকবালে হদ্দে, অ বাজান, অনে আঁরে দেকি এনগরি হাঁদিলা কে? হদ্দে চেহারা ইয়ান দেকি। চেহারা ইয়ান দেকি। অতএব আইয়ন, আঁরা বেগ্গুনে সিরাতুন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে মানি, ফালন গরি, হজরতর তরিকা মতে চলি, গুনাহ ছাড়ি দি। গুনাহ ছাড়ি দি। সুবহানাল্লাহি ওয়া বিহামদিহি, সুবহানাল্লাহিল আযীম। এই দোয়া উয়া আঁরা সব সময় সকালে, বিকালে, দুপুরে, রাত্রে ফইজ্জুম। সুবহানাল্লাহি ওয়া বিহামদিহি, সুবহানাল্লাহিল আযীম। বুখারী শরীফর হাদিস। আল্লাহর রসুলে ফরমাদ্দে, হতে সহজ, হতে সহজ, ওজনে ভারী, আল্লাহর হাছে দামি। সুবহানাল্লাহি ওয়া বিহামদিহি, সুবহানাল্লাহিল আযীম। আঁরা ইবা সব সময় ফইজ্জুম। ঘরত্তুন বাইরিবার সময় দোয়া ফড়ি বাইরিবেন, দোয়া ফড়ি যাইবেন। বিসমিল্লাহি তাওয়াক্কালতু আলাল্লাহ, লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহিল আলিয়্যিল আযীম। তইলে ফিরি আইন ফইজ্জন্ত অনরে আল্লাহ হেফাজত গরিবো। আল্লাহ আঁরারে এই সমস্ত হাদিসর উঅর আমল গরিবার লাই তৌফিক দান গরক। আমিন। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন।